पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय। ॐ शान्ति शान्ति शान्तिः। ఈ రోజు నుంచి సెకండ్ చాప్టర్ స్టార్ట్ చేసుకుంటాం. సెకండ్ చాప్టర్ హెడింగ్ ఏంటంటే సర్టెన్ క్వశ్చన్స్ అండ్ దేర్ ఆన్సర్స్. I indicated that in this treatise we would give our main attention to the central one of the three aspects and would concentrate upon quality. What do I mean by this? I mean that we shall occupy ourselves with that which is emerging through the medium of form, with that which veils or hides itself behind the appearance, which is expressive of life or spirit, and which is produced through the interplay of life with matter. ఈ గ్రంథం యొక్క ముఖ్య ఉద్దేశం మనలో ఉన్నటువంటి సోల్ ఆస్పెక్ట్ ని చక్కగా మనకి దాన్ని దర్శించుకోవడం, దాని యందు ఒక చక్కటి విషయం చక్కగా బోధపడడానికి ఆయన ఇస్తున్నటువంటి ప్రవచనం ఇది. సో ఆయన ఏమంటున్నారంటే స్పిరిట్ ఆస్పెక్ట్ యొక్క రిఫ్లెక్షన్ అనేటువంటి చక్కగా పడటానికి, ఫారెన్ ఆస్పెక్ట్ తోటి చక్కగా ఈ సోల్ ఆస్పెక్ట్ చక్కగా డీల్ చేయడానికి కావాల్సినటువంటి ఏర్పాటు అంతా కూడా ఇందులో ఉంటుంది. కనుక ఆ విషయాన్ని మనం జాగ్రత్తగా చదువుకుందాం అంటున్నారు. అది సో ఇందులో ప్రధానంగా ఇట్ ఈస్ అన్ ఎంబాడీడ్ లైఫ్ అన్నారు, ఎక్స్ప్రెసింగ్ క్వాలిటీ అండ్ రిజిస్టరింగ్ దట్ క్వాలిటీ ఇన్ కాన్షియస్నెస్ అండ్ as sensitive response to the interplay going forward during the evolutionary process between spirit and matter. సో ఈ ఎవల్యూషనరీ ప్రాసెస్ లో అంటే ఏంటంటే మ్యాటర్ ఆస్పెక్ట్ నుంచి స్పిరిట్ ఆస్పెక్ట్ అనేటువంటి చేరడంలో ఎవల్యూషనరీ ప్రాసెస్ అనేటువంటిది ఉంది. దీంట్లో సోల్ ఆస్పెక్ట్ అనేటువంటిది చక్కగా అది దర్శింపబడడం అనేటువంటిది ప్రధానం ఇందులో. సో సెకండ్ పాయింట్ ఏంటంటే దట్ మ్యాన్ బీయింగ్ ఏ సింథసిస్ రిజిస్టర్స్ ఏ సెల్ఫ్ రికగ్నిషన్ which is potent enough today to enable man to differentiate reactions to. So man registers a self-recognition which is potent enough today to enable. Self-recognition అంటే దాన్ని మనం సోల్గా చెప్తాం. దీన్ని మనకి ఏమని చెప్తున్నారంటే ఇది మనకి ఎలా తెలియబడుతోంది అంటే భగవద్గీతలో మనకే దీని గురించి ఏమని చెప్పారంటే మనలో నోయర్గా ఒకడున్నాడు, నాలెడ్జ్ అనేటువంటిది అవుతుంది, తర్వాత ఫీల్డ్ ఆఫ్ నాలెడ్జ్ అన్నారు. ఫీల్డ్ ఆఫ్ నాలెడ్జ్ అంటే సృష్టి. ఈ సృష్టిలో మనం పొందేటువంటి నాలెడ్జ్ అనేటువంటిది అవుతుంది. దీన్ని ఫీల్డ్ ఆఫ్ నాలెడ్జ్ అప్లై చేస్తూ ఉన్నప్పుడు మనం నోయర్ తోటి ఒకటిగా ఉండగలం. ఉదాహరణకు మనం ఏదో ఎక్కాలేదో చదువుకున్నాం, దాన్ని మనం మన నిత్య జీవితంలో అప్లై చేయడం చేత మనం ఏమవుతామంటే దానితో ఇదే వీడు నోయర్ అనేటువంటి వాడితో ఒకటిగా ఉండగలుగుతాడు. సో అంటే వీడు సృష్టిలో ఏ పనులైనా సరే చక్కగా చేసుకోగలుగుతాడు. అంటే ఈ నాలెడ్జ్ అనేటువంటిది మన ఇంకొక మాటలో ఏమని చెప్తుందంటే నాలెడ్జ్ అనేటువంటిదా మనం ఒక ఎవల్యూషనరీ ప్రాసెస్ లో మనం విజ్డమ్ వైపు వెళ్తూ ఉండాలి అనేటువంటిది కూడా చెప్తున్నారు. తర్వాత ఈ నాలెడ్జ్ అన్నటువంటిది మనకి ఎలా తెలియబడుతుందంటే ఎవల్యూషనరీ గ్రోత్ ఇన్ రెస్పాన్స్ టు వన్ ఆర్ అదర్ ఆఫ్ దీస్ త్రీ అండ్ విచ్ ఇండికేట్స్ ఏ డెవలపింగ్ సెన్సిటివిటీ. ఎవల్యూషనరీ గ్రోత్ అనేటువంటిది మనకి ఎటువైపుగా తీసుకెళ్తుంది అంటే మనలో డెవలపింగ్ సెన్సిటివిటీ అంటే మనం సోల్ ఆస్పెక్ట్ గా
అది మనల్ని తీసుకెళ్తుంది ఎవల్యూషనరీ ప్రాసెస్ అనుకుంటే. దిస్ ఈస్ లీడింగ్ టు గ్రోత్ ఆఫ్ ఇంట్రెస్ట్ ఇన్ ద నోయర్ అండ్ టు ఏ బిలీఫ్ దట్ ద నోయర్ ఇస్ ద సోల్. ఈ నోయర్గా ఉన్నటువంటి డౌట్ అంటే మనలో ఉన్నటువంటి సోల్. సో ఎవల్యూషనరీ ప్రాసెస్ ద్వారా మన సోల్ తోటి మనం లింక్ అప్ అవ్వడానికి కావాల్సినటువంటి విషయాన్ని అంతా కూడా ఇందులో మనకి చెప్తూ వస్తున్నారు. సో దీన్నే మనకి ఏమంటున్నారంటే వన్ విత్ డైటీ ఇల్లిమిటబుల్ అండ్ ఎటర్నల్ ఇన్ టైమ్ అండ్ స్పేస్. సో దీని ఏమన్నారు, వన్ విత్ డైటీ. డైటీ తోటి ఒకటిగా అనుసంధానం చెందాలంటే సోల్ ఆస్పెక్ట్ గా మనం ఉండగలగాలి. ఇప్పుడు మాత్రమే దైవంతో ఒకటిగా ఉండగలుగుతాం. నెక్స్ట్ ఇస్ ఇట్ ఈస్ ఇల్లిమిటబుల్ అండ్ ఎటర్నల్ in time and space, the determining factor in human existence. So it is a determining factor in human existence. అంటే తెలుసుకోవలసినటువంటి విషయము. మానవుడు ఈ చోట్లో ఈ సోల్ ఆస్పెక్ట్ గా ఉండడం లేదా నోయర్ అనేటువంటి వాడుగా తెలియబడటం అనేటువంటిది ప్రధానంగా సాగుతూ ఉండాలి. థర్డ్ పాయింట్ ఏంటంటే దట్ ద ఎండ్లెస్ డైవర్సిటీ ఆఫ్ ఫార్మ్స్ hides a subject to synthesis. ఈ ఎండ్లెస్ డైవర్సిటీ అంటున్నది ఎక్కువ, అంటే అనేకముగా ఉంటున్నాడు పరమాత్మ. ఈ అనేకముగా ఉంటున్నటువంటి వాడు హైడ్స్ ఏ సబ్జెక్ట్ టు సింథసిస్. ఇందులో సబ్జెక్ట్ టు సింథసిస్ అంటున్నది హైడ్ అయిపోయి ఉంటుంది. అంటే ఒక్కడే అనేకముగా ఉంటున్నాడు అనేటువంటి విషయం ఇందులో దాచబడి ఉంది. Man can therefore eventually see expressing itself through all forms in all kingdoms, a universal septinate. So man can therefore eventually see expressing itself through all forms. దీన్ని ఒక ఇన్నిటిగా వ్యక్తమవుతున్నటువంటి దాన్ని మానవుడు దర్శించుకుంటూ వెళుతూ ఉంటాడు. మ్యాన్ అని ఇక్కడ ఉద్దేశంగా చెప్తున్నటువంటిది ఏంటంటే కాన్షియస్నెస్. ఈ కాన్షియస్నెస్ గా ఉంటున్నటువంటి వాడు చోట్లు అనేకంగా ఉన్నటువంటి దాన్ని వీడు దర్శించుకుంటూ వెళ్తున్నాడు. ఇది ఎలా ఉంది అంటే సెప్టినేట్ గా ఉంది, అంటే 7గా ఉంది. దిస్ ఈజ్ ఇన్ సెప్టినేట్. అండ్ వెన్ దిస్ హ్యాపెన్ హీ ఈస్ దెన్ ఎంటరింగ్ ఇన్ టు ద వరల్డ్ ఆఫ్ సబ్జెక్టివ్ ఎంటిటీ యూనిటీ అండ్ కెన్ ప్రొసీడ్ ఆన్ హిస్ వే కాన్షియస్లీ టువర్డ్స్ ది వన్. ఎప్పుడైతే ఈ సెప్టినేట్ అనేటువంటి దాంట్లోకి వీడు ఎంటర్ అవుతాడు, అంటే డైవర్సిటీ అనేటువంటి దాంట్లో నుంచి వీడు సెప్టినేట్ అనేటువంటి దాంట్లో ఉంటాడు. సెప్టినేట్ అనేటువంటి దాంట్లో నుంచి వీడు యూనిటీ అనేటువంటి దాంట్లోకి వెళ్తాడు. ఇది అసలు ప్రాసెస్ ఆఫ్ ఎవల్యూషన్. సో సృష్టిలో అనేకంగా ఉన్న జీవులు వీళ్ళని 7గా ఉన్నటువంటి వాళ్ళుగా ఫస్ట్ దర్శించాలి. అంటే వీడు ఫస్ట్ రే వాడు, వీడు 7th రే వాడు, వీడు 6th రే వాడు, వీడు 4th రే వాడు అన్నట్టుగా దర్శించాలి. దర్శించిన తర్వాత 7 కూడా ఒకే ఒక్క దాంట్లో భాగములుగా ఉంటున్నాయి అనేటువంటి పరమ సత్యంలోకి మనం వెళ్తాం. And when this happens, he is then entering into the world of subjective unity and can proceed on his way consciously towards the one. He cannot as yet enter into the consciousness of that basic essential unity, but he can enter into that of his own real life. Basic entity entered the outer pine. అంటే దీన్ని ఇక్కడ గ్రాఫికల్ గా మనకి రిప్రజెంట్ చేశారు. ఎలా చూపిస్తున్నారంటే ఫస్ట్ ఒకటి బేసిక్ ఎంటిటీ అంటున్నది అవుతుంది, 1 యూనిట్ లైఫ్ అన్నారు. ఏమన్నారు, ఫస్ట్ ఒక డాట్ పెట్టుకోండి, ఆ డాట్ కింద 3 డాట్స్ పెట్టుకోండి, 3 డాట్స్ కింద 4 డాట్స్ పెట్టుకోండి, 4 డాట్స్ కింద మళ్ళీ ఒక డాట్ పెట్టుకోండి. దీన్ని ఈ గ్రాఫికల్ రిప్రజెంటేషన్ ఇప్పుడు ఎక్స్ప్లెయిన్ చేస్తున్నారు. పైన ఉన్నటువంటి ఫస్ట్ డాట్ని ఏమన్నారంటే ది 1 లైఫ్ యూనిటీ అన్నారు. ఫస్ట్ డాట్ని ది 1 లైఫ్ యూనిటీ అంటే మొత్తం అసలు సెప్టినేట్ గా రావడానికి పైన ఉన్నటువంటి స్థితి అది ది 1 లైఫ్ యూనిటీ అన్నారు. దాని నుంచి 3గా వచ్చింది, దాన్ని ఏమన్నారు ది మేజర్ 3 రేస్ అన్నారు. ఒకటి నుంచి ఫస్ట్ రే, సెకండ్ రే, థర్డ్ రే అన్నట్టు వచ్చింది. ఈ థర్డ్ రే నుంచి మళ్ళా 4 రేస్ మళ్ళీ విడిగా వచ్చింది. దాన్ని ఏమన్నారంటే సబ్ రేస్, 4 సబ్ రేస్ అన్నారు. 4 మైనర్ రేస్ అన్నారు, సబ్ రేస్ కాదు, మైనర్ 4 రేస్ అన్నారు. ఈ పై 3 ఈ కింద 4 మొత్తం 7 రేస్. ఈ 7 రేస్ అయిపోయిన తర్వాత కింద ఇంకొక డాట్ పెట్టుకున్నారు. ఆ డాట్ ఏమన్నారంటే ద యూనిటీ ఆఫ్ అపియరెన్స్. అంటే యూనిటీ ఆఫ్ అపియరెన్స్ అంటే ఏమిటి ఇక్కడ, జీవుడు అంటే వీడు ఫలానా పర్సనాలిటీగా వ్యక్తం అవుతున్నటువంటి వాడు.
వీడు నెమ్మదిగా సాధన అనేటువంటి చేసుకుంటూ వీడు ఈ సెప్టినేట్ అనేటువంటి దాంట్లోకి వెళ్తాడు ముందు. అసలు ఈ సెప్టినేట్ అనేటువంటి దాంట్లో నుంచి వీడు నెమ్మదిగా సాధన అనేటువంటి చేసుకుంటూ ఉండేడికి అప్పుడు వీడు పైన ఉన్నటువంటి యూనిటీ లైఫ్లో వీడాలి. ఇది అసలు విషయం. అంటే ఇదంతా చాలా పెద్ద విషయం. దాన్ని మనకి ఇప్పుడు ఎక్స్ప్లెయిన్ చేస్తారు. A sense of divine senses of which our bodily well-being is the lowest form of material at symbolic reflection. The honor, it is a symbolic reflection. The lowest dot మీరు ఏదైతే పెట్టుకున్నారో the unity of appearance అనేది it is a symbolic reflection. అంటే పరమాత్మ అన్నటువంటి వాడు ఎవరంటే నారాయణుడు. ఆయన అన్నిటికీ అతీతంగా ఉన్నటువంటి వాడు. ఆయన యొక్క రిఫ్లెక్షన్ అనేటువంటిది ఈ కింద ఇక్కడ పడుతుంది. ఈ 7 rays దాటి కింద ఉన్నటువంటి వాటిలో పడుతుంది ఈ రిఫ్లెక్షన్ అంటుంది. అందుగురించి ఆ పరమాత్మని ఎలా దర్శించాలంటే సర్వజీవుల యొక్క చేష్టలు గాను సర్వజీవుల యొక్క రూపాలు గాను వీటి గాను దర్శించండి అన్నారు. అది ఇక్కడ విషయం. అందుకని ఆయన యొక్క రిఫ్లెక్షన్ ఇక్కడ పడుతుంది. ఇన్ ద లోయెస్ట్ ఫార్మ్ ఆఫ్ మెటీరియల్ అట్ సింబాలిక్ అన్నారు రిఫ్లెక్షన్. ఇట్ ఇస్ ఎ సెన్స్ ఆఫ్ కోఆర్డినేటెడ్ బ్లిస్ఫుల్ సాటిస్ఫాక్షన్ బేస్డ్ ఆన్ రియలైజ్డ్ బీయింగ్. ఇట్ ఈస్ ఏ రియలైజ్డ్ బీయింగ్. బి అనేటువంటిది క్యాపిటల్. అంటే ఆయన్ని ఇక్కడ మనం రియలైజ్ అవ్వాలి. అంటే దాన్నే మనకి రే ఆస్పెక్ట్ చెప్పబడినప్పుడు ఫస్ట్ రే యొక్క రిఫ్లెక్షన్ సెవెంత్ రే మీద పడుతూ ఉంటుంది అన్నట్టుగా కూడా చెప్తాను. అంటే ఫస్ట్ ప్లేన్ యొక్క రిఫ్లెక్షన్ సెవెంత్ ప్లేన్ మీద పడతాం అదన్నా. సో దెర్ ఇస్ డైరెక్ట్ కనెక్టెడ్ టు ద ఫస్ట్ ప్లేన్ టు ద సెవెంత్ ప్లేన్ అంటున్నది కూడా చెప్తారు. అంటే మన లోపల విల్ ఆస్పెక్ట్ ఈస్ డైరెక్ట్లీ లింక్డ్ విత్ ది ఫిజికల్ ఆస్పెక్ట్. So that is first point. A withdrawal from even this life awareness to a phase still more intense and detached, which involves an awareness of the life of God itself, free from form, but still in a mysterious sense aware of quality. In honor with detached from form, I thought next. ఎప్పుడైతే ఇది జరుగుతుందో we detached from form అయ్యి but awareness of the life of God itself అంటే అవేర్నెస్ ఆఫ్ ద లైఫ్ ఆఫ్ గాడ్ ఇట్ సెల్ఫ్ అంటే 7 వీటిల్లో వీడు ఉంటాడు. అవేర్నెస్ ఆఫ్ గాడ్ లైఫ్ ఇట్ సెల్ఫ్ అంటాడు. దానిలో వీడు ఉండడం అంటే ఈ రేస్ ఆస్పెక్ట్ లో వీడు సాధన అంటుంటే వెళ్తుంది. అది ఎప్పుడైతే వెళ్తుంటుందో దాన్ని డిటాచ్డ్ అన్నారు. ఇంటెన్సివ్ అండ్ డిటాచ్డ్ అన్నారు. దీన్నే మనకు ఒక మిస్టిక్ లాంగ్వేజ్ గా ఇది చెప్తారు. చక్కగా ఇది ఐ టేక్ ఏ బాడీ అన్నారు. అంటే ఐ అంటే ఇక్కడ ఏంటి ది కాన్షియస్. I take a body, that body is alive, I know its life, I therefore know my mother. సో దాకా మనం ఇప్పటిదాకా చెప్పుకుంటున్న దాని యొక్క ఇది ఒక మంత్రంగా మనకి ఇది ఇచ్చేసారు. ఐ నో మై మదర్. ఐ నో మై మదర్ అంటే ఏంటి? ఇక్కడ మై మదర్ అంటే ది ఫిజికల్ ఆస్పెక్ట్, ది మ్యాటర్ ఆస్పెక్ట్. సో లోపల ఉన్నటువంటి జీవుడుగా మనం ఆత్మగా మనం మేల్కంచాలి. సోల్ ఆస్పెక్ట్ గా మనం ఎప్పుడైతే ఉంటూ ఉంటామో అప్పుడు అక్కడుండి బాడీని మనకి ఇవ్వబడినటువంటి ఒక వెహికల్ గా తెలుసుకుని జీవించడం అంటే జరగాలి. దాన్ని అవునంటే ఐ నో మై మదర్ దేర్ ఫోర్ నో మై మదర్ అన్నారు. సెకండ్ సెంటెన్స్ ఏంటంటే ఐ యూజ్ ఏ బాడీ, దట్ బాడీ ఇస్ నాట్ మీ. ఐ యూజ్ ఏ బాడీ, దట్ బాడీ ఇస్ నాట్ మీ. ఐ సర్వ్ ద గ్రూప్ అండ్ ఇన్ దిస్ సర్వింగ్ లివ్ విత్ ఇన్ ద బాడీ డిటాచ్డ్ ఏ సన్ ఆఫ్ గాడ్. ఎలా ఉండాలంటే వీడు ఈ బాడీ దేనికంటే టు సర్వ్ ది హ్యుమానిటీ, టు సర్వ్ అరౌండ్ అస్ పీపుల్ హు ఆర్ అరౌండ్ అస్. వాళ్ళని సర్వ్ చేయడానికి ఉండాలి. అట్ ది సేమ్ టైం ఇది డిటాచ్డ్గా ఉండాలి. డిటాచ్డ్గా ఉండాలి. డిటాచ్డ్గా ఉండి వీడు ఎవడని తెలుసుకోవాలంటే ఏ సన్ ఆఫ్ గాడ్ అన్నారు. ఏమన్నారంటే సన్ ఆఫ్ గాడ్గా తెలుసుకోవాలి. వీడు సన్ ఆఫ్ గాడ్గా తెలుసుకుని ఐ నో మై సెల్ఫ్. నేనెవరంటే నేను ఈ లోపల ఉన్న సోల్ ఆస్పెక్ట్ అన్నటువంటి విషయంగా వీడు తెలియదు. నేనంటే నేను ఫలానా అంటే అలా చెప్పడం కాదు. అది దేవునికి ఇచ్చినటువంటి పేరు. గురించి మహానుభావులు వాళ్ళు వీలైనంత వరకు వాళ్ళు పేర్లను ఎక్కువ వాడరు. అంటే పేర్లు వాడడం అనేటువంటి నిజానికి అది పెద్ద విషయం. అది సత్యం కాదు కదా. అందుకని ఆ పేర్లు ఎక్కువ వాడరు వాళ్ళు. ఆయన సత్యసాయిబాబా గారు బంగారు అని పిలుస్తారు అన్నట్టు.
అది అన్నమాట. అట్లా అంటే వాళ్ళు అలా ఏంటంటే ఒక ఆత్మస్వరూపుడుగా ఎదుటివాడిని చూసి వాడిని అలా వాళ్ళు పిలిచేస్తారు. అంతే ఆ వెంకటరావు గారు రండి, ఆ సుబ్బారావు గారు రండి ఇలాంటిది ఉండదు వాళ్ళ దగ్గర. I infuse a body. I am its life, and in that life shall I see life? That life is known as love. I infuse a body అన్నారు. ఈ దేహం అనేటువంటిది లోపల నత్తగా ఉన్నటువంటి నత్తగుల్ల అల్లుకున్నట్టుగా ఈ దేహం అనేటువంటిది లోపల ఉన్నటువంటి ఆత్మకి ఈ దేహం అనేటువంటిది కట్టుకుంటూ వస్తుంది. I infuse a body అన్నారు దాన్ని. I am its life, and in that life shall I see life. దీని ఏమన్నారంటే I am its life. ఈ లైఫ్ ఆస్పెక్ట్ గా తెలియబడుతున్నవాడు ఎవరు అంటే నేను. That life is known as love. I am the love of God. I know the Father and know his life is love. లైఫ్ ఆస్పెక్ట్ గా తెలియబడుతున్నదంటే చోట్లోకి జీవుడుగా దిగిరావడం. ఈ దిగిరాబడుతున్నటువంటి వాడు ఎవడుట అంటే వాడు ఫాదర్. ఎప్పుడైతే వీడు అయాం అనేటువంటి స్థితిలో వస్తాడో, సోల్ అనేటువంటి స్థితిలో వస్తాడో, నెక్స్ట్ వాడికి తెలియబడుతూ ఉండేటువంటి విషయం ఏంటంటే సోల్ గా ఉంటున్నటువంటి వాడికి పైనుంచి అన్ని అందుతూ ఉన్నాయి. వాడు ఎవడంటే వాడు ఫాదర్ అనే విషయం తెలుస్తుంది. ఐ నో మై ఫాదర్ అన్నది. ఐ ఆమ్ ది సెల్ఫ్ హూజ్ క్వాలిటీ ఈజ్ లవ్. అది ఫాదర్. ఐ నో హిజ్ లైఫ్ ఈజ్ లవ్. ఆయన యొక్క ఎక్స్ప్రెషన్ ఏంటి? లవ్ ఆస్పెక్ట్. హిజ్ లైఫ్ ఈజ్ లవ్. దాన్ని ఏమన్నారు మళ్ళీ? ఐ ఆమ్ ద బాడీని అండ్ ఇట్స్ లవింగ్ లైఫ్. ఐ ఆమ్ ది బాడీ అండ్ ఇట్స్ లవింగ్ లైఫ్ అంటారు. ఐ ఆమ్ ది బాడీ అంటే ఇక్కడ ఏంటి అర్థం? ఐ ఆమ్ సోల్ అని అర్థం. ఇక్కడ ఐ ఆమ్ బాడీ అంటే కింద మళ్ళీ పర్సనాలిటీగా అర్థం చేసుకోకండి. ఐ ఆమ్ ది బాడీ అంటే ఐ ఆమ్ సోల్ అని అర్థం. దేనికి బాడీ? లైఫ్ కి ఇది బాడీ. సోల్ ఈజ్ బాడీ టు ద లైఫ్. అందులో అన్నారు ఐ ఆమ్ ది బాడీ అండ్ ఇట్స్ లవింగ్ లైఫ్. ఐ ఆమ్ ది సెల్ఫ్ హూజ్ క్వాలిటీ ఈజ్ లవ్. దాని యొక్క క్వాలిటీ అంటే లవ్. I am the life of God himself, the mother, father, son, Yama. Mother, father, son, ఇది వీడు చక్కగా ఇది దర్శనం అంటుంది అవ్వాలి సాధన. Behind these three stands of the unknown God, that God am I. ఈ మూడింటికి పైన ఉన్నటువంటి వాడు గాడ్. పవిత్ర మండల మధ్యవర్తి నారాయణ సరపిజ, the one about whom not will be said. ఆయన ఇక్కడ God గా చెప్పారు. God am I. Let us be perfectly clear, even at the expense of reiteration. In this treatise, though we may touch upon form and consider its nature, we shall lay emphasis upon self-consciousness as it expresses itself as responsiveness, as awareness of a peculiar kind, where we call the quality of consciousness. In honor, quality of కాన్షియస్నెస్ అనేటువంటి దాంట్లోకి వీడు వెళ్ళడం అంటే జరుగుతుంది. వీడు ఉన్నటువంటిది ఫారం ఆస్పెక్ట్. ఫారం ఆస్పెక్ట్ నుంచి క్వాలిటీ ఆఫ్ కాన్షియస్నెస్ లోకి వీడు వెళ్ళాలి జరగాలి. ఆర్ ఇట్స్ ఇన్హెరెంట్ క్యారెక్టరిస్టిక్. వీ హ్యావ్ ఆల్వేస్ ద సబ్సిడరీ ట్రిప్లిసిటీస్ విచ్ ఆర్ ఓన్లీ అడ్జెక్టివల్ టర్మ్స్ ఎంప్లాయిడ్ టు ఎక్స్ప్రెస్ ది క్వాలిటీ ఆఫ్ ది అపియరింగ్ లైఫ్. సో ఈ మూడింటి గురించి కొన్ని మనకి పదాలు అనేటువంటి చెప్తారు. ఫారం అంటే ఏంటంటే మ్యూటబిలిటీ, కాన్షియస్ రెస్పాన్స్ టు రేడియేషన్, మ్యాటర్. కాన్షియస్ రెస్పాన్స్ టు రేడియేషన్. ఏంటి రేడియేషన్ అంటే మనలో నేను అనేటువంటి తత్వంగా ఏదైతే తెలియబడుతుందో దాని నుంచి రేడియేటరీ ఆస్పెక్ట్ అనేటువంటిది మన ఫారం ఆస్పెక్ట్ మీద పడుతుంది. అందుగురించి లోపల సోల్ ఆస్పెక్ట్ కి అది ఏది చెప్తుంటుందో బాడీ అది దాని యొక్క రిఫ్లెక్షన్ బాడీ మీద పడుతుండడం జరుగుతుంటుంది. అది ఏది చెప్తుందో అది వింటూ ఉండడం అంటే జరుగుతుంది. Radiatory aspect. So conscious response to radiation, matter. దీన్ని మ్యాటర్ ఆస్పెక్ట్ గా చెప్పి అంటే ఇది రెస్పాన్స్ టు రేడియేషన్. సో వీటిలో రేడియేషన్ గా ఏంటి తెలియబడుతోంది అంటే పైనుంచి దిగి వస్తున్నటువంటిది ఏదైతే ఉందో దానికి ఈ బాడీ అనేటువంటిది రెస్పాండ్ అవుతుంటుంది. దీన్ని ఫారం ఆస్పెక్ట్ గా అన్నారు. సెకండ్ ఇస్ సెల్ఫ్ కాన్షియస్నెస్ అంటే మనలో ఉన్నటువంటి సన్ ఆస్పెక్ట్. దాన్ని ఏమన్నారంటే రెస్పాన్సివ్నెస్, అవేర్నెస్ ఆఫ్ ఐడెంటిటీ, సోల్. అంటే వీడి యొక్క ఐడెంటిటీ ఎక్కడ తెలియబడుతుంది? ఐ ఆమ్ సోల్ అని అన్నారు. ఈ ఐడెంటిటీ ఈజ్ డిఫరెంట్, ఐడెంటిఫైడ్ ఈజ్ డిఫరెంట్.
ఐడెంటిఫికేషన్ అంటే ఏంటంటే నేను పలానా అంటే తెలియబడ్డాను. ఐడెంటిటీ కాన్షియస్నెస్ అంటారు పదాలు. ఐడెంటిటీ అంటే ఐఎమ్ సోల్ గా తెలియబడ్డాను ఐడెంటిటీ అంటే. సో ఐడెంటిటీ అన్నది అవేర్నెస్ ఆఫ్ ఐడెంటిటీ. మనం ఐడెంటిఫై అవ్వకూడదు, ఐడెంటిటీగా ఉంటారు. ఇది వీళ్ళు మాస్టర్ గాల్కుల్ గారు వేసేటువంటి పదాలు. ఐడెంటిటీ కాన్షియస్నెస్ అన్నది. ఐడెంటిటీ అంటే సోల్ ఆస్పెక్ట్ అన్నది, అవేర్నెస్ ఆఫ్ ఐడెంటిటీ అన్నది. సో వీళ్ళు రెస్పాన్సివ్నెస్ దేనికి రెస్పాండ్ అవుతుంటాడు అంటే పైన ఫాదర్ ఆస్పెక్ట్ ఇక్కడ రెస్పాండ్ అవుతుంది. ఎవడు అయినా సరే మనకి ఏదైనా సరే చెప్పాలి అంటే సోల్ ఆస్పెక్ట్ గా ఉన్నటువంటి వాడికి గురువు ఇచ్చేటువంటి చక్కగా అందుతుంది, అది జరుగుతుంది. అందుగురించి దీన్ని ఏమన్నారంటే ఏది రెస్పాన్స్, ఇది రెస్పాన్స్ అవుతుంది. అందుగురించి దీన్ని ఏమన్నారంటే రెస్పాన్సివ్నెస్ అన్నది, అవేర్నెస్ ఆఫ్ ఐడెంటిటీ. మనలో ఈ ఐడెంటిటీ అంటే చక్కగా ఇది ఇచ్చుకోవాలి, దాన్నే సోల్ ఆస్పెక్ట్ గా చెప్పారు. తర్వాత లైఫ్ అన్నారు. లైఫ్ ని ఇమ్యూటబిలిటీ, ఎమినేషన్, కాజ్, సోర్స్, స్పిరిట్. వీటన్నిటికీ అసలు వీడు ఉండడానికి కారణం ఎక్కడుందంటే కాజ్ ఎక్కడ వర్తిస్తుందంటే స్పిరిట్ ఆస్పెక్ట్ లో వర్తిస్తుంది. స్పిరిట్ ఆస్పెక్ట్ లో వర్తిస్తున్నటువంటి కారణం మనకు సోల్ ఆస్పెక్ట్ లో వీడు దానికి తగ్గట్టుగా వీడు రెస్పాండ్ అవడం అనేటువంటి జరుగుతుంది. రెస్పాండ్ అయినటువంటి దానికి తగ్గట్టుగా వీడు దేహం అనేటువంటి తీసుకోవడం జరిగింది. ఇది అసలు కారణం. సో causes exist in spirit aspect. Next, it is the source of existence ki ఏంటంటే spirit. So that is the source, that is the spirit, that is the life. దాన్ని ఇమ్యూటబిలిటీ అన్నారు. ఇమ్యూటబిలిటీ నుంచి మ్యూటబిలిటీ, రేడియేటరీ ఆస్పెక్ట్ అన్నది వర్తిస్తుంది. ఈ ఇమ్యూటబిలిటీ అంటే వీటన్నిటికీ అతీతం. దాని నుంచి మ్యూటబిలిటీకి ఫారం ఆస్పెక్ట్ లింకప్ అన్నటువంటిది ఉంది. ఎందుకంటే కాజ్ అనేటువంటిది అక్కడ ఉంది కదా, దానికి తగ్గట్టుగా సోల్ అనేటువంటిది దేహం అనేటువంటి తీసుకోవడానికి రెడీ అయింది, దేహం అనేటువంటిది తీసుకుంది. సో కాజ్ కి డైరెక్ట్ లింకప్ అనేటువంటిది బాడీకి ఉంటుంది. The synthesis of all this in manifestation we call God, the isolated, the all-pervading, the detached, and the withdrawn. The above abstract truths are difficult of apprehension, but need here to be expressed so that our platform is understood and we are not open to the criticism that we neglect reality and regard diversity as the only truth. Neglect reality అండ్ డైవర్సిటీ ఆఫ్ ద ఓన్లీ ట్రూత్ గా మనం తీసుకుంటాం. ఏంటంటే ఇక్కడ నెగ్లెక్ట్ రియాలిటీ. రియాలిటీ అంటే ఏంటంటే దైవము, ఈయన సెప్టినేట్ గా ఉన్నాడు, ఈయన డైవర్సిటీగా ఉన్నాడు అనేటువంటి విషయమును మనం మర్చిపోయి మనం జీవిస్తుంటాం. డైవర్సిటీ ఆఫ్ ద ఓన్లీ ట్రూత్ అండ్ రిగార్డ్ డైవర్సిటీ ఆఫ్ ద ఓన్లీ ట్రూత్, అలానే మనం ఎక్కువగా జీవిస్తుంటాం. ఇక్కడ ఇంకొకటి ఏమిటంటే and we are not open to the criticism that we neglect reality. ఇక్కడ ఏమిటి రియాలిటీ అంటే మనకి ఇప్పుడు ఎక్స్ప్లెయిన్ చేస్తాం. We shall now answer 5 questions that I have formulated and answer for the reader. Question 1 is, what is the soul? Can we define it? What is its nature? Soul అంటే ఏంటి, దాని గురించి ఆయన చెప్పగలరా, దాని స్వభావం ఎలా ఉంటుంది అనేటువంటి క్వశ్చన్ ఆయన వేసి మనకి ఆన్సర్ చెప్తున్నాం. Here I shall give but 4 definitions which will serve as a basis for all that follows. 4 definitions ఇస్తున్నారు సోల్ గురించి, అవి ఏమిటో మనం చూద్దాం. ఫస్ట్ డెఫినేషన్ ఆయన ఎక్స్ప్లెయిన్ చేస్తున్నారు. The soul can be spoken of as the son of the father and of the mother, and is therefore the embodied life of God coming into incarnation in order to reveal the quality of the nature of God, which is essential love. The quality of the nature of God which is essential love, పరమ ప్రేమ. సో పరమ ప్రేమ అనేటువంటిది ఎక్కడ వర్తిస్తుంది అంటే పర్సనాలిటీ ఆస్పెక్ట్ లో పరమ ప్రేమ అనేటువంటిది వర్తించడం చాలా కష్టం. సోల్ ఆస్పెక్ట్ గా ఉన్నటువంటి వాడిగా పరమ ప్రేమ, జీవుల్ని ప్రేమించడం అటువంటిది ఎక్కడ వర్తిస్తుంది, పరమ ప్రేమ రూప అన్నారు. పరమ ప్రేమ అనేటువంటిది ఎక్కడ ఉంటుంది, సోల్ ఆస్పెక్ట్ గా వెళ్ళినవాడు పరమ ప్రేమ అంటే ఏంటది. పర్సనాలిటీగా ఉంటున్నంతసేపు మనకు పరమ ప్రేమ అంటే ఓన్లీ బుక్స్ లో ఉన్నటువంటి డెఫినేషన్ మనకు ఉంటుంది. సో సోల్ అంటే ఏంటంటే మనలో ఉన్నటువంటి స్పిరిట్ ఆస్పెక్ట్, మ్యాటర్ ఆస్పెక్ట్ నుంచి వస్తున్నటువంటి జీవుడు. సో వీడు సోల్ గా వీడు తెలియబడుతున్నాడు. వీడు ఎలా తెలియబడుతున్నట్ట అంటే ఎసెన్షియల్ లవ్ గా వీడు తెలియబడుతుంది. సోల్ గా వెళ్ళేటికి వీడిలో
పరమాత్మ నుంచి వస్తున్నటువంటి ప్రేమ స్వరూపం అంటే ఇక్కడ వీళ్ళు వ్యక్తీకరణం అవుతుంది. అప్పటిదాకా వ్యక్తీకరణ అయినటువంటి లవ్ ఆస్పెక్ట్ ఇస్ డిఫరెంట్. ఏదో మంచి చేయమని చెప్పారు భగవద్గీతలో కాబట్టి చేస్తుండడం, ఇలాంటివి ఏవోగా ఉంటుంది. చెప్పారు కాబట్టి చేయడం అన్నటువంటి సహజ గుణముగా అయ్యేది సోల్ ఆస్పెక్ట్కి వెళ్ళేటికి అవుతుంది. ఇలా ఉంటుంది. సో విచ్ ఈజ్ ఎసెన్షియల్ లవ్. దిస్ లైఫ్ టేకింగ్ ఫార్మ్ నర్చర్స్ ద క్వాలిటీ ఆఫ్ లవ్ విత్ ఇన్ ఆల్ ఫార్మ్స్. సో ఎప్పుడైతే టేకింగ్ ఆ లైఫ్ అనేటువంటిది టేకింగ్ ఫార్మ్. సో లైఫ్ టేకింగ్ ఫార్మ్ అంటే సోల్. సో సోల్ ఏం చేస్తుంది అంటే సకల జీవుల్ని ప్రేమ స్వరూపాలుగా చూసుకుంటూ వెళ్తుంది. లవ్ విత్ ఇన్ ఆల్ ఫార్మ్స్ అండ్ అల్టిమేట్లీ రివీల్స్ ద పర్పస్ ఆఫ్ ఆల్ క్రియేషన్. క్రియేషన్ యొక్క పర్పస్ ఏమిటంటే లెట్ ద ప్లాన్ ఆఫ్ లైట్ లవ్ అండ్ లైట్ వర్కౌట్. అదే దీని పర్పస్ ఆఫ్ క్రియేషన్. సో ది పర్పస్ ఆఫ్ క్రియేషన్ ఇస్ ది ప్లాన్ ఆఫ్ లైట్ అండ్ లవ్. లైట్ ఏంటి? స్పిరిట్. దాని యొక్క ఎక్స్ప్రెషన్ ఇస్ లవ్. దాన్ని నిర్వహించడమే సృష్టి యొక్క ప్లాన్. లైట్ అండ్ లవ్ వర్కౌట్, అది వర్కౌట్ అవుతూ ఉండాలి ఎప్పుడు. పర్పస్ ఆఫ్ ఆల్ క్రియేషన్. దిస్ ఈస్ ది సింప్లెస్ట్ డెఫినేషన్ ఫర్ యావరేజ్ హ్యుమానిటీ. ది సింప్లెస్ట్ డెఫినేషన్ being couched in the language of mysticism, thus linking the truth as found in all religions. It is necessarily inadequate, for it fails to emphasize the truth that what can be posited of man can also be posited of the cosmic reality, and that just as human appearance on earth veils both the quality and purpose. So కాస్మిక్ ఎంటిటీగా ఉన్నటువంటి మానవుడికి ఏదో కాస్మిక్ ఎంటిటీగా దిగి వచ్చిన వాడికి అది. సో మానవుడు ఎప్పుడైతే భూమి మీదకి వచ్చాడో వీడిలో ఈ క్వాలిటీను పర్పస్ రెండు వేలైపోయి, రెండింటికి తేడా అయినటువంటిది అడ్డం వచ్చేసి వీడు దేనికి ఊరికి వచ్చాడో ఎందుకు వచ్చాడో రెండింటికి సంబంధం లేకుండా వీడు భూమి మీద జీవించుతూ ఉన్నాడు. అంటే ఒక తేడా అనేటువంటిది అడ్డు వచ్చేసింది. ఏంటంటే నేను ఫలానా అనేటువంటి దాంట్లో వీడు పడిపోతున్నాడు. సో అదే విషయం అక్కడ కూడా జరుగుతుంది. అది చెప్తున్నాను. వేల్ ఇట్స్ పర్పస్ అండ్ లైఫ్ అండ్ క్వాలిటీ. It is necessarily inadequate, for it fails to emphasize the truth that what can be posited as reality, cosmic reality, just as the human appearance on earth veils both the quality and purpose in varying degrees, so does that synthesis of all forms or appearance within that unity which we call a solar system. So solar system lo kuda ఏమైంది? ఎర్త్ వేల్స్ బోత్ ది క్వాలిటీ అండ్ పర్పస్. జీవుడుగా ఉంటున్నటువంటి వాడు జీవుడిగా ఎప్పుడైతే వచ్చాడో వీడు పర్సనాలిటీలోకి ఎప్పుడైతే దిగిపోయాడు, వీడు సోల్ యొక్క పర్పస్ క్వాలిటీ రెండు మర్చిపోయి వీడు జీవిస్తున్నాడు కదండి. అలాగే ఎర్త్ కూడా ఎప్పుడైతే అది ఫారెన్ ఆస్పెక్ట్ లోకి దిగిపోయిందో దానిలో కూడా పర్పస్ క్వాలిటీ రెండు వేలైపోయి. గురించి మేడం బ్లావెట్స్కీ గారు ఏమంటారంటే ఈ ప్లానెట్స్ అన్నిటిని దే ఆర్ ఇంపర్ఫెక్ట్ గాడ్స్. సో అందు గురించి ఏమైందంటే మొత్తం within that unity which we call a solar system veil the quality and purpose of deity. So solar system lo kuda veil the purpose and quality of the deity. అసలు దేనికి సూర్యుడు ఈ సౌరమండలం ఏర్పడిందో దానికి కూడా ఒక పరాన్నటువంటిది వచ్చేసి. It is only when man is no longer deluded by appearance and has freed himself from the veil of illusion that he arrives at a knowledge of the quality of God's consciousness and at the purpose which it is revealing. This he does in a triple way. So మానవుడు అన్నటువంటి వాడు ఈ తెర అన్నటువంటిది ఏదైతే వీడికి వచ్చేసిందో ఈ తెరని నెమ్మదిగా వీడు తొలగించుకోవడానికి వీడు చేయాలి. దీన్ని 3 విధానాలుగా వీడు చేయబడతాడు. సో ఎంత మానవుడు విచ్చుకోవడానికి జరుగుతుందో భూమి అంత పొర దాంట్లో విచ్చుకుంది. భూమి ఎంత పొరలు అనేటువంటి విచ్చుకుంటే సౌరమండలంలో ఉన్నటువంటి దాన్ని కూడా అంత పొర విచ్చుకోవడానికి జరుగుతుంది. ఈ పొర అనేటువంటి వీటన్నిటికీ ఉంది. ప్రతి వాడికి ఎగ్జామ్స్ అనేటువంటి ఉన్నాయి. ఫస్ట్ క్లాస్ వాడికి ఫస్ట్ క్లాస్ దాకా సిలబస్, వాడికి ఎగ్జామ్స్. 10th క్లాస్ వాడికి 10th క్లాస్ సిలబస్, వాడి ఎగ్జామ్స్. పిహెచ్డి చేసాడు వాడికి ఎగ్జామ్స్ అన్నీ ఉన్నాయి. సో ఇది 3 రకాలుగా ఉందండి. He discovers his own soul, the product of the union of his father in heaven with the mother on the material nature. This last is the personality. So ఏమిటంటే వీడు
హీ డిస్కవర్స్ హిజ్ ఓన్ సోల్. వీడు ఫస్ట్ ఇప్పుడు సోల్ ఆస్పెక్ట్ గా ఉంటున్నటువంటి వాడు అన్నట్టు వీడు డిస్కవర్ అవ్వాలి. హీ డిస్కవర్స్ హిజ్ ఓన్ సోల్. వీడు డిస్కవర్ అయ్యి ఫాదర్ ఆస్పెక్ట్ అంటే స్పిరిట్ ఆస్పెక్ట్, మదర్ ఆస్పెక్ట్ అంటే మ్యాటర్ ఆస్పెక్ట్, ఈ రెండింటి యొక్క యూనియన్ చేత జీవుడు లేదా ఆత్మ లేదా సోల్ ఆస్పెక్ట్ అనుకునేది పుడుతుంది. అది వీడు చక్కగా తెలుసుకుంటాడు. చక్కగా తెలుసుకుని దాని యొక్క రిఫ్లెక్షన్ పర్సనాలిటీగా వీడు భూమి మీద వర్తిస్తున్నాడు అంటున్న విషయం వీడు తెలుసుకోవడం అంటుంటే జరగాలి. హీ దెన్ హ్యావింగ్ డిస్కవర్డ్ ది పర్సనాలిటీ డిస్కవర్స్ ద క్వాలిటీ ఆఫ్ హిజ్ ఓన్ సోల్, లైఫ్ అండ్ ద పర్పస్ ఫర్ విచ్ హీ హాజ్ ప్రిపేర్డ్. ఎప్పుడైతే వీడు పర్సనాలిటీగా వీడు తెలియబడతాడో దీని నుంచి వీడు సోల్గా తెలియబడతాడు. అంటే అనేక అంటే ఇక్కడి నుంచి సోల్గా తెలియబడడం అంటే ఎన్నో స్టెప్స్, ఇదంతా ఎన్నో జన్మలు. సోల్గా తెలియబడినటువంటి వాడు పైనటువంటి లైఫ్ ఆస్పెక్ట్ని దర్శించుకుంటాడు. లైఫ్ ఆస్పెక్ట్ని దర్శించుకుని సృష్టి యొక్క రహస్యము, సృష్టి యొక్క పర్పస్ ఇవన్నీ వీడికి చక్కగా తెలియబడతాయి. ఇదంతా కూడా ఒక పద్ధతి. ఈ విధముగా కూడా తెలుసుకుంటాడు వీడు జీవుడిగా వచ్చినటువంటి. దట్ ఈస్ ఫస్ట్ ఆస్పెక్ట్. సెకండ్ పాయింట్లో ఎలా తెలుసుకుంటాడంటే హీ ఫైండ్స్ దట్ దిస్ క్వాలిటీ ఎక్స్ప్రెసెస్ ఇట్ సెల్ఫ్ through 7 aspects or basic differentiation, and that this septenate of qualities colors esoterically all forms and all kingdoms in nature, thus constituting the totality of the revelation of the divine purpose. ఇంకొక ఆస్పెక్ట్ లో ఎలా తెలుసుకుంటాడు అంటే ఈ సోల్ ఆస్పెక్ట్ గా ఉన్నటువంటి ఇవి 7 గా ఉన్నాయి. ఈ 7 గా ఉన్నటువంటి వాటి యొక్క కలర్స్, వాటి యొక్క విధానములు ఇవన్నీ వీరు చక్కగా దర్శించుకుని తద్వారా డివైన్ పర్పస్ 7 గా రావడం అనేది వీడికి చక్కగా తెలియదు. వీడు సోల్ ఆస్పెక్ట్ గా వెళ్తాడు. సోల్ ఆస్పెక్ట్ గా వెళ్ళినటువంటి వాడు ఇవి 7 గా ఉన్నాయి సోల్స్, 7 టైప్స్ ఆఫ్ సోల్స్ అంటే వర్తిస్తున్నాయి. ఈ 7 టైప్స్ ఆఫ్ సోల్స్ గా ఉంటూ ఉన్నటువంటి వాడు ఈ 7 టైప్స్ ఆఫ్ సోల్స్ గా ఉంటూ ఉన్నటువంటి రహస్యం వీడికి చక్కగా దర్శనపడుతుంది. దర్శనపడి ఇవన్నీ కూడా పైన ఉన్నటువంటి డివైన్ పర్పస్ కి కారణంగా ఇవన్నీ వర్తిస్తున్నాయి అనేది వీడికి దర్శనం అవుతుంది. అదొక ఆస్పెక్ట్. సో ఆల్ ఫార్మ్స్ ఇన్ ఆల్ కింగ్డమ్స్ ఇన్ నేచర్, అన్ని ఫార్మ్స్ మనం చూస్తున్నటువంటి అన్ని కూడా ఈ రకం వీటిలో భాగములుగా ఉంటున్నాయనే విషయం ఇది తెలుస్తుంది. Thus constituting the totality of the relations of the divine purpose. This he finds is essentially a septenary aggregation of energies, each energy producing differing effects and appearances. Each energy producing different. సోల్గా వెళ్ళిన ప్రతివాడు ఒకటే రకంగా ఉంటాడని కాదు. సోల్గా వెళ్ళిన ప్రతి వాడికి కూడా ఈ 7లో ఒకటిగా ఉంటాడు. డిఫరింగ్ పర్పస్ ఆ రకంగా వీడు ఉంటాడు. ఈచ్ ఎనర్జీ ప్రొడ్యూసింగ్ డిఫరింగ్ ఎఫెక్ట్స్ అండ్ అపియరెన్సెస్. దిస్ డిస్కవరీ హీ మేక్స్ బై ఫైండింగ్ దట్ హిస్ ఓన్ సోల్ ఈజ్ tinctured by one of the 7 ray qualities that he is identified with his ray purpose, whatever it may be, and is expressing a particular type of divine energy. వీడు ఈ సర్టినేట్ గా ఉన్నటువంటి రహస్యాలు వీడికి దర్శనం అవ్వాలి. దర్శనం అయ్యి వీడు ఏ రేకి సంబంధించినటువంటి వాడు వీడు తెలుసుకోవాలి. దాని యొక్క పర్పస్ ఏమిటో తెలుసుకోవాలి. దాని యొక్క విధానం ఏమిటో తెలుసుకోవాలి. తెలుసుకుని వీడు దాని విధంగా వీడు ఉంటాం. దీని గురించి మనం కొంచెం బీజముగా మనం అక్కల్ట్ మెడిటేషన్స్ లో మనం చెప్పుకున్నాం. గుర్తుంటే మీకు ఇప్పటికి గుర్తొచ్చి ఉండాలి. సో అక్కల్ట్ మెడిటేషన్స్ లో ఏమని చెప్పుకున్నాం? సో జీవులు అనేటువంటి వాళ్ళు పర్సనాలిటీ రేగా కొందరు ఉంటున్నారు. పర్సనాలిటీ రే వాళ్ళు వర్తిస్తుంటుంది, సోల్ రే అంటున్నది వాళ్ళు వర్తిస్తుంటుంది అన్నటువంటి విషయం మనం వచ్చారు. సో పర్సనాలిటీ రే అంటుంది మనం చూస్తాం. సోల్ రే అంటున్నది కూడా మనం జాగ్రత్తగా ప్రతి జీవుడిని మనం జాగ్రత్తగా అబ్జర్వ్ చేయాలి. అంటే సోల్ యొక్క రిఫ్లెక్షన్ చేత కొన్ని పనులు వాడు చేస్తుంటాడు. పర్సనాలిటీ యొక్క గుణముల చేత వాడు కొన్ని పనులు చేస్తాడు. సోల్ రిఫ్లెక్షన్ చేత చేస్తున్నటువంటి పనులు ఏమిటి అనేటువంటిది మీరు గమనించారు. పర్సనాలిటీ చేత చేస్తున్నటువంటి పనులు అనేటువంటి పెద్దగా గమనించక్కర్లేదు, అది ఊరినే కనబడుతుంటాయి. వాడు అంటే మనం రారా అంటే వాడు మన మాటకి ప్రతిస్పందిస్తూ చేసేటువంటివన్నీ కూడా జనరల్ గా పర్సనాలిటీకి సంబంధించినవి. సోలికి సంబంధించినవి ఏంటంటే మనం వ్యవహరించేటువంటి విధానంతో సంబంధం లేకుండా వాడు వ్యవహరిస్తాడు. అంటే మనం వాడిని మంచిగా ఆహ్వానించినా, వాడిని గౌరవించినా, గౌరవించకపోయినా వాడు మన యందు ఒక ప్రత్యేకమైనటువంటి ఒక దృష్టి కలిగి వాడు వర్తిస్తాడు. లేదా వాడికి కొన్ని విషయాల్లో ఒక ప్రత్యేకమైనటువంటి ఆకర్షణ ఉంటుంది, ఒక ప్రత్యేకమైనటువంటి విధానం అనేటువంటిది ఉంటుంది. ఆ విధానమునకిను వాడి యొక్క పర్సనాలిటీకి సంబంధం ఉంటుంది. ఇది మీరు జాగ్రత్తగా ప్రతి జీవిలోనే గమనిస్తే ఈ క్వాలిటీ మీకు దర్శనం. ఆ దర్శనమైనటువంటి సోల్ ఆస్పెక్ట్ మీరు జాగ్రత్తగా గమనిస్తే అప్పుడు
వాడు ఏ రేకి సంబంధించినటువంటి వాడు అనేది మనకు తెలుసు. తెలియడం చేత ఏమవుతుందంటే సర్వజీవుల్లో ఉన్నటువంటి ఆ రే ఆస్పెక్ట్ని, సోల్ రేని మీరు చూసుకుంటూ వెళితే కనుక వీడు 4th రే, వీడు 5th రే, వీడు 7th రే. సో ఈ రేగా ఉన్నటువంటి వాడి నెక్స్ట్ వీడికి అప్లిఫ్ట్మెంట్ ఎలా ఉంటుంది అనేటువంటి రహస్యాలు మనకు వస్తుంటాయి నెక్స్ట్. సో సోల్ రేని మనం గమనించడానికి చేస్తుండాలి. ఇది ఫస్ట్ మనకు బాగా పరిచయం ఉన్నటువంటి వాళ్ళని, అంటే ఇంకా కరెక్ట్గా అంటే మన ఇంట్లో వాళ్ళని మనం బాగా గమనించాలి. మన ఇంట్లో వాళ్ళని మనం బాగా గమనిస్తే అప్పుడు సోల్ చేత వీడు 2nd రే వాడు, పర్సనాలిటీ చేత వీడు 5th రే వాడు అనుకుంటే ఇలాంటి రహస్యాలన్నీ మనకు తెలుస్తుంటాయి. సో తెలుస్తూ ఉన్నప్పుడు మన సోల్ రే తోటి మనం ఎప్పుడైతే లింకప్ అవుతామో అప్పుడు పర్సనాలిటీ లెవెల్లో జరిగేటువంటి ఘర్షణలు మనకు అంటాం. అవి ఏవి మన తగలవు. ఒక నిమిషం వాడు అరిచేసినా మనం వాడిని అరిచేసినా మనం సోల్ తోటి మనం లింకప్ అవుతాం కాబట్టి మనం అన్నది వాడికి మనసుకు వెళ్ళదు, వాడన్నది మన మనసుకు రాదు. ఆ అరిచేసుకుని మళ్ళీ 2 నిమిషాల తర్వాత మళ్ళీ మన ఇద్దరం ఫ్రెండ్స్ అయిపోతాం ఇంట్లో వాళ్ళు. ఇది జరుగుతుంది. అందులో పర్సనాలిటీ రే తోటి కన్నా సోల్ రేని మనం గమనించుకుంటూ సోల్ రే తోటి మనం లింకప్ అవడానికి ఎక్కువగా చేస్తుంటాం లైఫ్లో. సో అది ఇక్కడ సోల్ రే అంటున్నది ప్రధానంగా మనం దర్శించాలి బాగా. అది 2nd పాయింట్ లో మనకు ఎక్స్ప్లెయిన్ చేస్తున్నారు. దిస్ హీ ఫైండ్స్ ఈజ్ ఎసెన్షియల్లీ ఏ సెప్టినరీ అగ్రిగేషన్ ఆఫ్ ఎనర్జీస్, ఈచ్ ఎనర్జీ ప్రొడ్యూసింగ్. అది ఈజ్ ఎక్స్ప్రెసింగ్ ఏ పర్టికులర్ టైప్ ఆఫ్ డివైన్ ఎనర్జీ. అంటే పరమాత్మ యొక్క ఎనర్జీస్ దెర్ ఆర్ 7 types. ఈ 7 types ఆఫ్ పరమాత్మ ఎనర్జీస్ మనం ఫస్ట్ దర్శించాలి. దర్శించుకున్నప్పుడు అంటే చోట్ల ఆయన 7 విధాలుగా ఆయన వర్తిస్తున్నారు. ఒకటే విధంగా ఆయన వర్తించట్లేదు. అలా వర్తిస్తున్నటువంటి వాటిని మనం గమనించుకుంటూ వస్తుంటే అప్పుడు ఆయన ఈ జీవుల్లో ఏ రకంగా వర్తిస్తున్నాడు అనేటువంటిది కూడా మనం దర్శించాలి. సో దట్ ఈస్ 2nd point. 3rd point is, from this point he proceeds to a recognition of the entire septenary, and upon the path of initiation he gains a glimpse of a unity hitherto unrealized nor even sensed. hitherto unrealized nor even sensed అంటే ఇక్కడ ఉండగా నీకు అక్కడ విషయం చెప్తే నీకు బాధపడదు నాయన, అక్కడికి రా, అక్కడి నుంచి అక్కడ పైన ఉంటే ఇనిషియేషన్ విషయం నీకు బాధపడుతుంది. From this point he proceeds to a recognition of the entire septenary. మొత్తం అంతా కూడా సెప్టినేట్ గా ఉన్నటువంటి రహస్యాలన్నీ కూడా ఇక్కడికి వచ్చి వస్తాయి. తెలిసిన తర్వాత అండ్ అపాన్ ది పాత్ ఆఫ్ ఇనిషియేషన్ హీ గెయిన్స్ ఏ గ్లిమ్స్ ఆఫ్ యూనిటీ. పాత్ ఆఫ్ ఇనిషియేషన్ లోకి వెళ్ళాలి. పాత్ ఆఫ్ ఇనిషియేషన్ అనేటువంటి 7 పాత్స్ ఉన్నాయి. ఇవన్నీ కూడా పాత్స్ 7 పాత్స్ అంటే మనం నాకు గుర్తున్నంత వరకు మనం ఇనిషియేషన్ ఇమ్యూనిటీ సోలార్లో చెప్పినట్టు దెర్ ఆర్ 7 పాత్స్. అవి మనం చెప్పుకోం. సో ఈ 7 పాత్స్ ది పాత్ ఆఫ్ ఇనిషియేషన్, అందులో వీడు ఏ పాత్కి సంబంధించినటువంటి వాడు అనేటువంటి రహస్యం మనకు అక్కడ తెలిసిన తర్వాత హీ గెయిన్స్ ఏ గ్లిమ్స్ ఆఫ్ యూనిటీ. ఇవన్నీ కూడా ఒకదాంట్లో అటువంటి 7 రంగులు ఇవన్నీ అటువంటి రహస్యం తెలియదు. అంతకుముందు తెలిసేదంతా కూడా థియరిటికల్. ఈ రోజు మనం అంతా ఒకటే, దైవం ఒకటే అని చెప్పుకున్నదంతా కూడా థియరిటికల్ గానే ఉంటుంది. కానీ ప్రాక్టికల్ గా వెళ్ళేది ఎక్కడంటే అని మనం సోల్ ఆస్పెక్ట్కి వెళ్ళి సెప్టినేట్ అంటే దర్శించి సెప్టినేట్ గా ఉన్నటువంటి దానికి మూలంగా ఉన్నటువంటి దాన్ని దర్శించిన వాడికి అంతా యూనిటీ అంటుంటే దాంట్లో వాడు ఉంటాడు. ఈ 3 ఆస్పెక్ట్స్ గా వీడు దీన్ని దర్శించడం అంటే జరుగుతుంది. నెక్స్ట్, thus from a consciousness of himself man arrives at an awareness of the interrelation between 7 basic energies or rays, and from that he proceeds to the realization of triple deity, and until at the final initiation he finds himself consciously at one with the unified divine intent lying behind all appearances and all qualities. సో ఈ స్థితికి రావాలి అంటే ఇప్పుడు 5th ఇనిషియేషన్. ఈ 5th ఇనిషియేషన్ స్టేజ్ అంటే ఏంటో మనం ఇనిషియేషన్ ఏమైనా సోలార్లో చెప్పుకున్నాం. సో 5th ఇనిషియేషన్ స్టేజ్కి వచ్చేటప్పటికి వీడికి ఏమవుతుందంటే ఈ సెప్టినేట్ అన్నటువంటి ఇదిగా ఉంటున్నటువంటి ఎనర్జీస్ వీటన్నిటినీ దర్శిస్తాడు. దర్శించి వీటన్నిటికీ పైన ఉన్నటువంటి స్థితి ఒకటి ఉంది అన్నటువంటిది వీడికి దర్శనం అవుతుంది. అది జరగాలి. అది ఈ స్థితికి వచ్చేది వీడికి జరుగుతుంది. సో 1 word లో మనం చెప్పుకోవాలంటే 5th ఇనిషియేషన్ అంటే 1st, 2nd, 3rd. ఈ 3rd ఇనిషియేషన్ అనేటువంటి దాన్ని ఇది దాటేటప్పటికి వీడు జీవుడుగా ఉండడం అనేటువంటిది కాదు, పరమాత్మ ఒకడే ఉన్నాడు అనేటువంటి సోల్ ఆస్పెక్ట్ లో వీడు దర్శనపడతాడు. థర్డ్ ఇనిషియేషన్ వచ్చేసరికి హీ విల్ లివ్ యాజ్ సోల్.
సోల్ గా ఉంటున్నటువంటి వాడు నెక్స్ట్ ఫోర్త్ ఇనిషియేషన్ అనేటువంటిది వచ్చేవాడికి వీడు ఏం చేస్తాడంటే హీ విల్ బి క్రూసిఫైడ్ అన్నది. ఫోర్త్ ఇనిషియేషన్ వచ్చేటికి హీఈస్ క్రూసిఫైడ్ అంటే వీడి యొక్క బాడీని, వీడికి ఇచ్చినటువంటి పర్సనాలిటీని మొత్తము కూడా వాడి చుట్టూతో అన్నటువంటి వాడు కాడ అలా దాగోసేస్తాడు. దాన్ని ఏమన్నారంటే క్రూసిఫిక్షన్ అనాలి. అంటే ఈ ఫిజికల్ యాస్పల్ మెంటల్ ఈ మూడు కూడా వాడి చుట్టూతో ఉన్నటువంటి వాడికి అలా వీడు సేవకు వీడు అలా అంకితం చేసేస్తాడు మొత్తాన్ని. సో ఈ స్టేజ్ ఎప్పుడైతే వీడు ఇది చేసేస్తాడో దాన్ని క్రూసిఫిక్షన్. ఆ స్టేజ్ కూడా వాడు ఫోర్త్. ఆ స్టేజ్కి పైన ఉన్నటువంటి స్థితి ఇప్పుడు చెప్తున్నటువంటి స్థితి ఫిఫ్త్ ఇనిషియేషన్ స్టేజ్ అన్నారు. ఫిఫ్త్ ఇనిషియేషన్ స్టేజ్కి వచ్చేటప్పటికి వీడు ఇక్కడ దర్శించేటువంటి విషయం ఎలా ఉంటుంది అంటే 7 basic energies or rays, and from that he proceeds to a realization of the triple deity. ఆ స్థితికి వచ్చేటప్పుడు ట్రిపుల్ డైటీగా ఉన్నటువంటి సత్యం వీడికి దర్శనం. అంటే ఈ 4 మైనర్ రేస్ గా ఉన్నటువంటి స్థితి నుంచి వీడు ట్రిపుల్ డైటీగా ఉన్నటువంటి 3 మేజర్ రేస్ గా ఉన్నటువంటి వాటిలో వీడు వెళ్తాడు ఇక్కడ. Until at the final initiation he finds himself consciously atone with the unified divine intent lying. Unified దాంతో డివైన్ ఇంటెంట్ లైన్ గా ఉన్నటువంటి వాడితో వీడు యూనిఫై అయిపోతాడు. అంటే యూనిఫై అయిపోయినా వీడు తెలియబడతాడా? మరి యూనిఫైడ్ అన్నారు అంటే తెలియబడతాడండి. అదే మీరు గోదావరి వైభవంలో అమ్మవారి యొక్క భావము అంతా కూడా వెళ్ళి స్వామివారిలో నిద్రించిన తర్వాత ఇంకా శబ్దాలు ఏమిటి ఇవన్నీ ఏంటండి? మరి అక్కడ స్వామివారి యొక్క శ్రీవత్స కౌస్తుభంలో అమ్మవారు వెళ్ళి లీనం అయిపోయిన తర్వాత ఇంకా ఏమిటి మరి భావములు ఇవన్నీ ఎక్కడి నుంచి వచ్చాయి? మరి ఇవన్నీ ఆ స్థితిలోకి వెళ్ళిన తర్వాత వీడికి ఆ ఒకే ఒక తత్వం నుంచి వీడికి దర్శనం అవుతున్నవన్నీ కూడా ఉంటాయి. అది అందు గురించి అక్కడ మాస్టర్ గారు మనకి ఆ స్థితిలోకి వెళ్ళిపోయిన తర్వాత అమ్మవారికి ఓ ఘంటారావం ఇవన్నీ వినపడటం అంతా కూడా ఉంటుంది. అదంతా అయిపోయి మళ్ళీ బయటకు వచ్చిన తర్వాత వీడు నిద్ర నుంచి లేచారన్నటువంటిది వస్తుంది. సో అక్కడ దాకా వెళ్ళిపోయిన తర్వాత మరి ఇంక జీవుడు అనేవాడు ఉంటాడా అంటే అలా ఉంటాడు. అంతేతో ఉండడు అని కాదు. ఇక్కడ ఉండడు అనేటువంటిది ఉంటే అసలు మొత్తం మెర్జ్ అయిపోయాడు. ఇంకా ఫిఫ్త్ ఇనిషియేషన్ లేదు, ఫోర్త్ ఇనిషియేషన్ లేదు మనకు. ఫిఫ్త్ ఇనిషియేషన్ స్టేజ్కి వెళ్ళిన తర్వాత కూడా అమ్మవారు ఎలా అయితే శ్రీవత్సంలో లీనం అయిపోయారో అలా వీడు పరమాత్మలో లీనం అవుతాడు. లీనం అయినప్పుడు వీడికి అక్కడ ఉన్నవన్నీ కూడా వీడికి దర్శనం అవుతాయి. వైకుంఠము ఇవన్నీ కూడా దర్శనం అవుతాయి. అది ఫిఫ్త్ ఇనిషియేషన్ స్టేజ్ అన్నారు. అటోన్ విత్ ద యూనిఫైడ్ డివైన్ అన్నారు. ఆఫ్ ఆల్ అపియరెన్సెస్ అండ్ ఆల్ క్వాలిటీస్. అది ఇట్ మైట్ బి యాడెడ్ దట్ ఇనిషియేషన్స్ హయ్యర్ దాన్ ద ఫిఫ్త్ రివీల్ ఏ పర్పస్ వైడర్ అండ్ డీపర్ than that which is working one within our solar system. ఫిఫ్త్ ఇనిషియేషన్ పైన ఉన్నటువంటిది ఏంటంటే సిక్స్త్ ఇనిషియేషన్. అంటే ఈ సోలార్ సిస్టమ్ ఇదంతా కూడా దీనికి సూర్యుడు ఉన్నటువంటి స్థితి ఫిఫ్త్ ఇనిషియేషన్. దానికి పైన సిక్స్త్ అండ్ సెవెంత్ ఉన్నాయి. ఇవన్నీ బియాండ్ సోలార్ సిస్టమ్స్. సో సోలార్ సిస్టమ్కి పైన ఉన్నటువంటి వాళ్ళు ఇనిషియేట్ చేసేటువంటివి. సో సోలార్ సిస్టమ్ని మనకి నడుపుతున్నటువంటి ప్రధానంగా ముగ్గురు అని చెప్పి మనం చెప్పుకున్నాం. ఇవన్నీ కూడా నా గుర్తులు మనం ఇనిషియేషన్ సోలార్లోనే చెప్పుకున్నాం. సప్తర్షి మండలం ఒకటి, తర్వాత సిరియస్ స్టార్ ఒకటి, తర్వాత కృత్తికలు. వీళ్ళు ప్రధానంగా మన సోలార్ సిస్టమ్ని గైడ్ చేస్తారు. సో ఇప్పుడు ఎప్పుడైతే ఫిఫ్త్ ఇనిషియేషన్ అంటే హీ క్రాసెస్ ది సోలార్ సిస్టమ్ క్రాస్ చేసిన తర్వాత వాళ్ళు వీడిని ఇనిషియేట్ చేస్తారు. ఇదే విషయాన్ని మనకి స్పిరిచువల్ ఆస్ట్రాలజీలో ఏమని చెప్తారంటే మాస్టర్ గారు, మనకి ఇక్కడ 7 మైనర్ కీస్ ఉన్నాయండి మన హెడ్ లో అంటారు. ఇక్కడ బిట్వీన్ ది బ్రో సెంటర్ ఇక్కడ మనకి అర్థం 7 మైనర్ సెంటర్స్ సప్తర్షి మండలానికి డైరెక్ట్ లింకప్ వస్తుందండి అంటారు. సో అప్పుడు వాళ్ళు వీడికి డైరెక్ట్ టీచర్స్ గా వీళ్ళు వర్తిస్తారు. అది ఇక్కడ విషయం. సో ఫిఫ్త్ ఇనిషియేషన్ స్టేజ్ దాటిన వాడికి ఇది జరుగుతుంది. వన్ విత్ ఇన్ అవర్ సోలార్ సిస్టమ్ అన్నారు. డీపర్ దాన్ దట్ విచ్ ఇస్ వర్కింగ్ వన్ విత్ ఇన్ అవర్ సోలార్ సిస్టమ్. అంటే సోలార్ సిస్టమ్ దాటినటువంటి స్థితి వీడు వెళ్ళిపోతారు. One within our solar system. The purpose of our manifested logos is but a part of a greater intent. The purpose of our manifested logos. అసలు ఇది మేనిఫెస్ట్ అయినటువంటి కారణములు ఇవన్నిటికీ పైన ఉన్నటువంటి విషయాన్ని వీటికి అక్కడ అంటే లోగోస్గా దిగి రావడం, అమ్మవారి దిగి రావడం, ఈ కథలు ఇవన్నీ కూడా పరమధామం అని చెప్పి అక్కడ మనకి చెప్తారు కదా. మనకి వివాహం అయిపోయిన తర్వాత ఫిఫ్త్ ఇనిషియేషన్ అయిపోయిన తర్వాత ఇంక అప్పుడు పరమాత్మ అసలు ఆయన శ్రీరాముడుగా రావడం ఇవన్నిటి కథల యొక్క పరమ సారాంశం అంతా కూడా అందులో ఇస్తారు కాబట్టి ఇదంతా కూడా సిక్స్త్ ఇనిషియేషన్ ఆ స్టేజ్కి సంబంధించినటువంటి కథ అదంతా. That which is working out with another. Logos is but a part of a greater intent. It might also be noted that in the fourth kingdom of nature, on the path of evolution and of probation,
A man arrives at a knowledge of his individual soul on the path of probation. Probation అంటే మనం చెప్పుకున్నాం. ఇవన్నీ మళ్ళీ మనం కిందకి దిగకూడదు. ఇవన్నీ పదాలని మనం ఆల్రెడీ చదివేసుకున్నాం. సో ప్రొబేషన్లోకి వచ్చేటికి వీడు అసలు ఐఎమ్ ఇండివిజువల్ సోల్ అనేటువంటి వీడు తెలుస్తుంది. దీని నుంచి ఇండివిజువల్ సోల్ అనేటువంటి తెలియబడేది ప్రొబేషన్లోనే. అక్కడే వీడికి తెలియబడిపోతుంది. తెలిసిన తర్వాత అండ్ గ్లిమ్సెస్ ద క్వాలిటీ అండ్ పర్పస్ ఆఫ్ ద సోల్. సో ఈ గ్లిమ్సెస్ ద క్వాలిటీ అండ్ పర్పస్ ఆఫ్ ద సోల్ తెలియబడేది ఎక్కడ? ప్రొబేషన్లో. తెలుసుకున్నటువంటి వాడు డిసైపుల్ అవ్వాలి. డిసైపుల్ అయిన తర్వాత వీడి ఫస్ట్ ఇనిషియేషన్, సెకండ్ ఇనిషియేషన్, థర్డ్ ఇనిషియేషన్, ఇలా వెళ్తాడు. ఆన్ ది పాత్ ఆఫ్ ద డిసైపుల్షిప్ అండ్ ఆఫ్ ఇనిషియేషన్ హీ గ్లిమ్సెస్ ద క్వాలిటీ అండ్ పర్పస్ ఆఫ్ హిస్ ప్లానెటరీ లైఫ్. సో వీడు ఒక సోల్ దేనికి, ఏ కార్యక్రమం మీద వచ్చింది? వీడు ఒక పోలీస్ కానిస్టేబుల్, పోలీస్ ఏదో. ఇప్పుడు ఒక పోలీస్ని ఒక డ్యూటీ నాది అంటుంది, వీడు ఇది వచ్చాడు. వీడు ఎవరికి అనుగుణంగా వీడు పనిచేయాలంటే ఆ సెంట్రల్ కంట్రోల్ రూమ్ ఒకటి ఉంది, దానికి అనుగుణంగా వీడు ఇక్కడ ఉండి వీడు పని చేస్తుంటాడు. ఎప్పుడు వాడికి రిపోర్ట్ చేస్తుంటాడు, వాడు చెప్పింది ఇక్కడ చేసుకుంటూ వెళ్ళిపోతుంటాడు. సో ఈ ఇనిషియేషన్ స్టేజ్కి వచ్చిన తర్వాత వీడు ఎలా ఉంటాడంటే చోట్లో ఉన్నటువంటి ఎర్త్, చోట్లో ఉన్నటువంటి లోగోస్, దానికి వాడికి అనుగుణంగా వీడు భూమి మీద వాడి యొక్క ప్లాన్ ఆఫ్ వర్కింగ్ అంటుంటే వీడు స్వీకరించి వీడు దానికి అనుగుణంగా వీడు లైఫ్ అంటుంటే వెళ్ళడం అంటుంటే జరుగుతుంది. వీడు ఓన్ ఇండివిజువల్ లైఫ్ ఆస్పెక్ట్ అంతా కూడా ప్రొబేషన్లో క్లియర్ ఆఫ్ అయిపోతుంది. వీడు ఉన్న అప్పులు ఇవన్నీ వాడు అక్కడే కట్టేస్తాడు. కట్టేసిన తర్వాత వీడికి ప్రభుత్వ ఉద్యోగం అంటుంటే ఒకటి ఇచ్చారు. ఆ ఉద్యోగం ప్రభుత్వం వారు ఇచ్చినటువంటి దాని ప్రకారం వీడు చేసుకుంటూ వెళ్తుంటాడు. వాళ్ళు ఇచ్చినటువంటి కొన్ని కోట్ల డబ్బులు అందరికీ పంచుతుంటాడు, తీసుకుంటుంటే ఇదంతా జరుగుతుంది. ఈ కథ మనం మళ్ళీ నెక్స్ట్ క్లాస్లో కంటిన్యూ చేసుకుంటాం. స్వస్తి ప్రజాభ్యః పరిపాలయంతాం న్యాయేన మార్గేణ మహీం మహీషాః గో బ్రాహ్మణేభ్యః శుభమస్తు నిత్యం. లోకాః సమస్తాః సుఖినో భవంతు. లోకాః సమస్తాః సుఖినో భవంతు. లోకాః సమస్తాః సుఖినో భవంతు. ఓం శాంతి శాంతి.